ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކައުނާ އުޑާ ބިން ހަދުވަހުން ހެއްދެވި އިލާހަށް ޙަމްދުކޮށް، އަވަދާނަވީ ކައު ސާހިބަށް ޞަލަވާތްތަކެއް އަމުނާލަނީ. އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން އަދި މުބާރާތުގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އިންޑިއާގެ މިނިވަންކަމަށް ވަކާލާތު ކުރެއްވި ލީޑަރެއް ކަމަށްވާ ޖަވާހިރްލާލް ނެހްރޫ ވިދާޅުވެފައިވާ މަޝްހޫރު ބުނުމެއްގައިވޭ، ބޯ ކެނޑިޔަސް ބޯ ގުދެއް ނުކުރާނަމޭ. ތިމަންނަމެންނަށް އިނގޭ މި ނިކުންނަނީ އުއްބައްތީގެ ހުޅުކޮޅާއެކު ގަދަ ވައެއްގެ ތެރެއަށްކަން. ނަމަވެސް، މި އުއްބައްތީގެ ހުޅުކޮޅު ނިވަކަށް ނުދޭނަމޭ. އާދެ، މި ވާހަކަ އަޅުގަނޑަށް އިވުމުން، އާދެ، ޖަވާހިރްލާލް ނެހްރޫ އެ ޤައުމުގެ މިނިވަންކަމަށްޓަކާ އެހާ ސާބިތުކަމާއެކީ މިހެން ބުނީތީ، އަޅުގަނޑު ހިތަށް އެރި، މިނިވަންކަމަކީ ޤައުމަކަށް ކިހާ މުހިއްމު އެއްޗެއް ބާވައޭ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުމުގެ މުހިއްމުކަން މި މައުޟޫޢަށް. މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުމަކީ މުހިއްމު ކަމެކޭ އަޅުގަނޑު ދަންނަވާ އެންމެ ފުރަތަމަ ސަބަބަކީ ވެސް އެއީ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އިސްލާމް ދީން ޙިމާޔަތްކޮށް، ދީނަށް ނަޞްރު ދޭން. ދަންނަވަންތޯ، އަޅުގަނޑުމެން މިއަދު މި ދިވެހި ރާއްޖޭގަ މިދަނީ ގްރޭޑް 1ކުން ފެށިގެން ގްރޭޑް 12އާ ހަމަޔަށް އިސްލާމީ ތަރުބިޔަތުގެ ދަށުން ދީނީ ޢިލްމު އުނގެނެމުން ކޮންމެ ދަރިވަރަކުވެސް މިދަނީ. ހަމަ މިއާއެކު އާދެ، އަޅުމެން މިދަނީ ރަށު ފެންވަރުގަޔާ، އަތޮޅު ފެންވަރުގަޔާ، ޤައުމީ ފެންވަރުގަޔާ، ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ތަފާތު މަދަޙަ މުބާރާތްތަކާ، ޤުރުއާން މުބާރާތްތަކާ، ދީނީ މުބާރާތްތައް ކުރިއަށްދަމުން. ދަންނަވަންތޯ، މި ހުރިހާ ކަމެއްވެސް އަޅުގަނޑުމެންނަށް މި ކުރެވެނީ އެއީ އަޅުގަނޑުމެންނަކީ މިނިވަން ޤައުމަކަށް ވީތީވެ. ނަމަވެސް، މި މިނިވަންކަން އަޅުގަނޑުމެންނަށް ނުލިބިއްޖިއްޔާމު ކިހިނެއްތޯ ވާނީ؟ އާދެ، އަޅުގަނޑުމެން ބަލާލަމާތޯ ފަލަސްޠީނަށް. މިއަދު ފަލަސްޠީންގެ މީހުން އާދެ، ނަމާދު ކުރުމަށްޓަކާ އޮންނަ މިސްކިތްވެސް މިއޮންނަނީ އެމީހުންނަށް ވަނުން މަނާކޮށްފަ. ޚުދު އެމީހުންގެ އަމިއްލަ ގެތައްވެސް އެދަނީ ބޮން އަޅަމުން، ސުންނާފަތި ކުރަމުން، ބިމާ ތިރި ކުރަމުން. ދަންނަވަންތޯ، އެންމެ ފަހުން ފަލަސްޠީންގެ ރައްޔިތުން މި ޖެހެނީ މަގުތައްމަތީ ނަމާދު ކުރަން. މީ ފުރިހަމަ މިނިވަންކަން ނުލިބުމުގެ ނަތީޖާއަކީ. އާދެ، މީ މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުމަކީ މުހިއްމު ކަމެކޭ އަޅުގަނޑު ދަންނަވާ ސަބަބަކީ. މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުމަކީ މުހިއްމު ކަމެކޭ އަޅުގަނޑު ދަންނަވާ ވަރަށް ވެސް މުހިއްމު ސަބަބެއް. އެއީ އަޅުގަނޑުމެން އެބަޖެހޭ އިޤްތިޞާދީ ކުރިބޯޓަށް ވާސިލްވާން. ދަންނަވަންތޯ، އިޤްތިޞާދީ ކުރިބޯޓަށް ވާސިލްވާން އަޅުގަނޑުމެން އެބަޖެހޭ މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮންނަން. ބަލާލަމާތޯ ސިންގަޕޫރުގެ ވާހަކައެއް. އާދެ، ސިންގަޕޫރަކީ ކުރިން މެލޭޝިޔާގެ ސްޓޭޓެއް ކަމަށްވާ ސަރަޙައްދެއް. ނަމަވެސް 1968 ވަނަ އަހަރު މިނިވަންކަން ލިބުމާއެކު އާދެ، ލީ ކުއާން ޔޫގެ ޒައީމްގެ ދަށުގަ ކޮރަޕްޝަން މަދުކޮށް، ތައުލީމަށް އިސްކަންދީ، އިޤްތިޞާދަށް އިސްކަންދީ އާދެ، މުޅި ސިންގަޕޫރު ދިޔައީ ބަދަލުވަމުން. މިއަދު ސިންގަޕޫރަށް ބަލާލާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެންދާނީ ތަހުޒީބާ ތަމައްދުނުގެ ބޮޑު ހަބެއް. މިއަދު ސިންގަޕޫރު ވަނީ ވަރަށްވެސް ތަރައްގީވެފަ. މި ހުރިހާ ކަމެއްވެސް ސިންގަޕޫރަށް ހާސިލްވީ އާދެ، ސިންގަޕޫރަކީ މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮތް ގައުމަކަށް ވީތީވެ. ހަމަ މިފަދައިންވެސް އަޅުގަނޑުމެން އިޤްތިޞާދީ ކުރިބޯޓަށް ވާސިލްވެ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ހަރަކާތްތަކާ އާއެކޭ ނޫނެކޭ ބުނުމުގެ އިޚްތިޔާރު އެބަ ޖެހޭ ލިބެން. އާދެ، މީ މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮތުމަކީ މުހިއްމު ކަމެކޭ އަޅުގަނޑު ދަންނަވާ ސަބަބަކީ. މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮތުމަކީ މުހިއްމު ކަމެކޭ އަޅުގަނޑު ދަންނަވާ ވަރަށް މުހިއްމު ސަބަބެއް. އެއީ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ކާކުވަންތަކަމާ އަމިއްލަވަންތަކަން ދަމަހައްޓަން. އާދެ، ކާކުވަންތަކަމާ އަމިއްލަވަންތަކަން ތަމްސީލްކޮށްދޭ އެއްޗަކީ އަޅުގަނޑުމެންގެ ސަގާފަތާ އާދަކާދަ. ނަމަވެސް ދަންނަވަންތޯ، ކިހިނެއްތޯ މި އާދަކާދަޔާ ސަގާފަތް ދަމަހައްޓާނީ އަޅުގަނޑުމެންގެ މިނިވަންކަން ނެތިއްޔާމު؟ އާދެ، އަޅުމެން ބަލާލަމާތޯ މާޒީގެ ހަނދާނަކަށް. އިނގިރޭސި ވިލާތު، މާފު ކުރައްވާ، އިންޑިއާ އިނގިރޭސި ވިލާތުގެ ހިމާޔަތުގެ ދަށުގަ އޮތްއިރު، އޭރު އަންހެނުން ލާއުޅުނު އާދެ، ސާރިޔާ ދޯބައްޓާގެ ބަދަލުގަ އެމީހުން ލާންޖެހުނީ އިނގިރޭސި ވިލާތުގަ މަޝްހޫރު ވިކްޓޯރިއަން ސްޓައިލާ އެއްގޮތަށް. ފިރިހެނުން ލާއުޅުނު ދޯޓީގެ ބަދަލުގަ އެމީހުން ލާންޖެހުނީ އާދެ، ކޯޓް ފަޓްލޫނު. ދަންނަވަންތޯ، މަހާތްމާ ގާންދީ އެފްރިކާއިން އިންޑިއާއަށް އައިސްފަ އޭނާގެ ކޯޓް ފަޓްލޫން ބާލާފަ އޭނަ ދޯޓީއެއް އެޅީ. މިއީ އޭރު ފެޝަން ޓްރެންޑަކަށް ވެގެނެއް ނޫނޭ. އާދެ، ކާކުވަންތަކަމާ އަމިއްލަވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ، މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ، އާދެ، މީ މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮތުމަކީ މުހިއްމު ކަމެކޭ ދަންނަވާ ސަބަބަކީ. މީ ހުސްވެސް މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮތުން މުހިއްމުވާ ސަބަބުތައް. އެއީ އަޅުގަނޑުމެން އެބަ ޖެހޭ އިސްލާމް ދީން ހިމާޔަތްކޮށް ދީނަށް ނަޞްރު ދޭން. އަދި ހަމަ މިއާއެކު އިޤްތިޞާދީ ކުރިބޯޓަށް ވާސިލްވާން. އަދި އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ކާކުވަންތަކަމާ އަމިއްލަވަންތަކަން ދަމަހައްޓަން. ނިންމާލުމުންވެސް، މިއަދުވެސް އަޅުގަނޑުމެން ދިވެހިން ކައިރި މީހަކު ބަޔަކު އައިސްފަ، މިނިވަންކަމުން އަޅުވެތިކަމަށް ދާނަންހޭ؟ އަޅުގަނޑުމެން ދިވެހިން ހަރުއަޑުން ބުނާނަން، ނުދާނަމޭ، ނުދާނަމޭ، ހިލާ ނުދާނަމޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.